날씨도 좋고 이제 뭐하나 이제 뭐 놀러 갈까? 아니 밥 먹었어? 밥 먹어야지. 밥은 좀 자연과 이렇게 좀 아 좀 받아줘. 아마 할 것도 없는데 그냥 갑시다. 밥이나 먹으러 가자. 가자 그래 가자. 이거 어떻게 하는 거야? 왜 이래? 아 여기 있네. 아.
그냥 버리면 돼. 네, 여기다 그냥 버리면 돼요. 시킨다. 그 이름을 뭐라 그래야 되죠? 일회용 그릴이라고 하면 나와요. 일회용 그릴. 예. 바로 찍기. 도착. 회 없어졌어. 형, 한 입만 먹고. 퍼줘. 저거 치워야 되겠다. 어? 상.